সাহাবী অকলে তো অতা লইয়া বাতচিত কররা, অউ সময় আখতাউ ঈসা নিজে অনো আইয়া তারার মাঝখানো উবাইয়া কইলা, "আসসালামু আলাইকুম।" তানে দেখিয়া তারা খুব ডরাই গেলা, মনো করলা ভূত আইছে। ঈসায় তারারে কইলা, "তুমরা অত অস্থির অইগেলায় কেনে? কেনে তুমরার দিলো সন্দেহ হামাইলো? আমার আত পাও ভালামন্তে দেখো, দেখো না, ই তো আমি, আমারে আতাইয়া দেখো। ভূতর তো আমার লাখান হাড্ডি মাংস নাই।" অখান কইয়া তাইন নিজর আত পাও তারারে দেখাইলা। অইলে তারা তানে দেখিয়া অত বেশি খুশি অইলা, খুশির ছুটে বেদিশা বনিগেলা, কুন্তা বিশ্বাস করতা পারলা না। তেউ ঈসায় তারারে কইলা, "ইনো খাইবার কুন্তা আছে নি?" তারা এক টুকরা বিরান মাছ তানরে দিলা, অউ মাছ তাইন হকলর সামনে খাইলা। খাইয়া এরারে কইলা, "আমি যেবলা তুমরার লগে আছলাম, অউ সময় তুমরারে কইছলাম না নি, মুসা নবীর তৌরাত শরীফ, নবী অকলর সহিফা আর জবুর শরীফর মাঝে যেতা লেখা আছে, ইতা হকলতা নিশ্চিত ফলিবো।" অখান কইয়া হারি তাইন সাহাবী অকলর দিলর দুয়ার খুলি দিলা, যাতে আল্লার কালামর মানি এরা বুঝতা পারইন। তাইন কইলা, "আল্লার কালামো লেখা আছে, আল মসিয়ে বউত কঠিন দুখ তকলিফ পাইবা, মউতর 3 দিনর দিন তাইন মুর্দা থাকি জিন্দা অইযিবা। যেকুনু মানষে তান নামে তওবা করলে, গুনার মাফি মাগিলে মাফি পাইবো। অউ বয়ানি জেরুজালেম থাকি শুরু অইয়া আস্তা দুনিয়ার হকল জাতির কানো পৌঁছানি লাগবো। তুমরাউ ই হকলতার সাক্ষী। আর হুনো, আমার বাতুনি বাফে যেতা দান করার ওয়াদা করছইন, আমি ইতা তুমরার গেছে ভেজিমু। অইলে বেহেস্ত থাকি বল তাক্কত না পাওয়া পর্যন্ত তুমরা অউ জেরুজালেমো রইও।" বাদে ঈসায় সাহাবী অকলরে লইয়া বায়তানিয়া গাউর মুখো গেলা, গিয়া তাইন আত তুলিয়া তারারে দোয়া করলা। আর অউ দোয়ার হালতেউ তাইন তারার গেছ থাকি আলগ অইগেলা, তানরে বেহেস্তো তুলিয়া নেওয়া অইলো। তারা হকলে তানরে সইজদা করিয়া খুব খুশি অইয়া জেরুজালেমো ফিরত আইলা। আর বায়তুল মুকাদ্দাসর মাঝে হামেশা আল্লার হাম তারিফ করাত রইলা। আমিন।